어? 어? 입력하신 에러 코드가 발생한 경우에는 우선 슈레기 차단기를 찾습니다. 대부분 전력 차단기 함에 있으며 차단기 함에서 에어컨 차단기를 확인한 후 에어컨 차단기 스위치를 내려 전원을 차단합니다. 이때 주의할 점은 에어컨 차단기 스위치를 내린 후 3분 정도의 시간이 흐른 것을 확인한 다음 차단기 스위치를 올려주셔야 합니다. 이렇게 리셋이 완료되었으면 에어컨을 작동시켜 주시면 됩니다.